นี่ ตอนแต่งงานนั่น เขาก็เชิญไปเว้า ก็เลยไปเว้าไม่ เว้าว่าแนวใด ขอโทษขออภัยเด้อแขกผู้มีเกียรติ แต่งเทื่อนี้คันบกพร่องขออภัย งวดหน้าสิให้ดีกว่านี้ ข้อยว่า โอ้ ก็เลยฮ้างเลยมื้อนั้น พ่อเฒ่าเลยไล่ข้อยหนี โอ้ย พ่อคนแต่งใหม่เนี่ยยัง ฮะ ข้อยบ่เอาเมียแล้ว ข้อยสาบาน โอ้ ทำใจแล้วบ่ครับ ข้อยจะเอาผัว โอ้ มือคีย์บอร์ด มือคีย์บอร์ดนี่แฟนเก่าเจ้าเป็นบ่ โอ้ย หัวหน้าจะเว้า อย่าเอามาเว้าเล่นติเรา มัน ตอนนี้ก็เห็นสบตากับมือกีตาร์อยู่เรื่อยเนี่ย เจ้าสิบ่เว้นจักคนเลยบ่นี่วงเนี่ย ปีหน้าก็เบาแล้ว เบาหยัง เบาหวาน ทันกัน ทันกัน สองคนเจ้า มีความสุขหลายๆครับ อยากฟังเพลงหยัง กระซิบดังๆ บอกมนต์แคนได้ครับ ผู้บ่าวหัวของศาสตร์ก็มาเอาปุ่นน้ำเฮา น้องชายมัน หอมกลิ่นคุ้นๆเด้ หอมปิ้งปลาหมึก แม่นแท้ๆเลย ปลาหมึกย่างแท้ๆเลย ตำนานความฮักที่ยิ่งใหญ่ของแผ่นดินอีสานเฮา ปู่ย่าตายายเพิ่นเว้าสู่ลูกหลานฟัง เรื่องความฮัก คำสัญญา และการชิงรักหักสวาทครับ นางไอของอา เสียงนางไอสุรินทร์นะครับ เสียงนางไอสุรินทร์หน่อยครับ สิทาสาดใหม่ นางไอของอ้าย ผู้สาวมนต์แคนขอเสียงหน่อยครับ เสียใจ เสียใจ เสียใจหยังครับ เจ้าที่อกหัก เพราะว่าเราเคยอกหักมาจนชินแล้ว 22 คนอกหัก ยังบ่ทันพ้อเนื้อคู่ซื่อๆดอกครับ บ่ บ่ทันพ้อ อิหยังนี่ บักนั้นมันติดไห้น่ะ บักมือทำเป็ดน่ะ คืออาจารย์ผม ประกาศ ประกาศจักหน่อยหนึ่ง เอาสีดำแต้มได้ไหมน่ะ กุญแจฮอนด้าเวฟ มอไซค์แล้วก็มีกุญแจรถยนต์อยู่นำนี่ กุญแจนี่เอาไว้ไขเด้ กุญแจห้องพร้อม คันหากุญแจบ่เห็นไปหาหลวงพ่ออยู่วัด เดี๋ยวเอาให้จบซะก่อน นี่กุญแจมอไซค์เวฟ เอาบ่ กับกุญแจรถยนต์อยู่นำกัน อยู่นำกัน เออ แต่เพิ่นเฮ็ดหายบ่หรือจั่งใด เฮ็ดหาย เพิ่นจะ ผู้ใดเก็บได้แจ้งเจ้าหน้าที่ คันบ่เห็นอีหลีไปหาหลวงพ่ออยู่วัด ไปหาเกี่ยว กับ ขอเทียนเราเล่มหนึ่งพี่น้องก็เข้าบ้านได้แล้ว เพราะว่ามันเป็นเทียนไข โอ้ เดี๋ยว โอ้ เพิ่นเอาไขเฮ็ดเทียนเนาะ เดี๋ยว โอ้ เห็นเป็นพวงอยู่นำเจ้า เสียเมื่อใดข้อยสิบอกไปวัดคือกัน อย่าไปหาซอยเด้อ ห้ามหาซอย เสียยามใดเอาเทียนไขให้เรา ผู้ใดเก็บได้เอาให้เจ้าหน้าที่นะครับเด้อ ซอยๆกันเบิ่งครับพี่น้องครับ ก้มๆเบิ่งที่เจ้าของย่างไป ซอยเหลือกันครับ ฮ้องไปนำ ซาวเสียงกันไปนำพร้อม และคิดนำสาวคนที่เคยเห็นหน้า